Namaste, welcome to J Tv News Gudivada. Nin Prasanna Mundiga headline chuda. Mask lekunda bayata tirugutunna varipai katina charyalu teeskuntamani hechanichina RDO Srinu Kumar. Karuna niyantranaku prajalandaru sahakarinchalantu vignapti. Vache nela 16 tarikhu nunchi municipal school terchenduku anni erpatlu siddham chestamanna municipal commissioner Sampath Kumar. Ippatike upadhyayulu antaru vaccination veyadam jarigindantu velladi. Anavasaranga Ratri Velalo, Padikantalu Dajna Tarvata, Baita Kutirukutuna, Vahana Darulapai, Katina Charyalu Tiskuntu, Vahana Lucis Chedam, Jarugutunani Hacharicharu, Town Sea Durgara, Masklo Lakunda, Rodla Midakwaste, Jerimana Tapadanti Hacharika Karuna Niantranaki, President Rusa Karistu, Tapanisarga, Masklo Tharinchi, Bhautikaduram Partistu Sakarin Charani, RDO Srinu Kumar Vignapti Chesaru, Galichina 24 Gantalalo, 21 Positive Case Namodu Kavadam Jarigindannaru. Stanika RDO Karyalayam Nandu, RDO Srinu Kumar, Vilekarula Samavesham Nirvahincharu. Ee Sandarbhanga Ayana Matladutu, Galichina 24 Gantalalo, Gudivada Division Nandu, 21 Positive Case Namodu Kavadam Jarigindannaru. Ippativarku Gudivada Division Vyaptanga, 2594 Case Namodu Kavadam Jarigindannaru, Third Wave Rupamlo, Marosari Karuna Vijrimbistundani Ani, Hecharikalu, Ravadamto, Prajalandaru Aparamattanga Undalani, Ayana Sachincharu. Mask Lekunda Bayataku Vaste, 100 Rupayalu Jarimana Vidinchadam Jarugutundani, Alage, Ratri 10 Gantala Tarvata, Bayataku Vachina Varipai, Katina Charyalu Teeskuntamani, Ayana Hecharincharu. Karunani Tarimi Kottadaniki, Prajalu Andaru Sahakarinchalani, Ayana Vignapti Chesaru. Gudivada Division Lo Ninna Okaroju 21 Corona Positive Cases Bayatapaddayi, Ippatito Corona Wave Lo Second wave low on Guduva division low Maton, Rundwell Ai on the Tomana Keslu, Maton Namodani, Karana third wave was in the name Alman Negavati, President of Chal Jatagondali, Probutun then Kiputica, Jella Maton, Sandu on the Anishotlakota oxygen, tank of Petro, Munduga, Anni, cold bedders in the Dizido, Mukinga, the Pillow attaches Nanagavati Pediatric Center Loda, Jella Matome, the airport shade in Jerigindi, President Rakota, compulsory. Also, to pranayam cheyaddu, also to bayataku raavaddu, bayataku vachinaa compulsory mask dharinchandi, social distance paatinchandi, andaru kuda ippudu rendu manaki ee roju 7.2 lakhala dosulu Covishield dosulu vachini, avi rendu rojullo anni hospital ki supply avutayi, manam 18 ellu daatina vallandarki kuda gabini streeliki frontline workers ki health care workers ki andaru kuda malli dosulu ivadam vaccination cheyadam modalu pedutundi, kaabatti ee avakasam andaru kuda vaccination compulsory at 20 by and on Lakonda compulsory vaccine inch money crown on the Betipatarani Asistano compulsory business establishments, shop on Nukoda or Androkoda, no mask no entry, no mask no sale, Padichali, mask Lakonda, and I'm apologies at Tetaval Padivalinch, Velver Koda, German name and Provutun Jipindi, he mask Lakon Trigol, Andropa, Germana, I will know the Jirundi. Mukinga, Germana is the police particular division Kakon Everkalu, so Samajik Bajaka, Everkalaki, Tangjatagondu, Tavani, Kutumani, Samajani, Corona, Yatri, Adukataki, Kustiani, Kurkunano. Geo Hathway Communication to Karisi Punches and the Cook, Goodman Petalo, Nutaninga, Airport Chesna, Vani Digital Communication, no Geo Hathway, Ajumani, Praramichan Jargindi. Stanika Goodman Petanandu, Television Dangamlo, Athyadanikamina, Digital Technology in Vadatu, Nutanenga Praramichina, Geo Hathway Communication to Kalisi Panichos and the Kuganu, Goodman Peta Prajilaku, Uchita Seta Boxno, Andisto, Ati Takuva, Nilavari Chellimpurutiskuntu, Nanyamina, Digital Pracharalano, Anichendu Air Patuchasna, Vani Digital Communication, Gudivada, Geo Hathway Digital Communication, Yajamani Praramichan Jarigindi. Toluta Revenue Pastor, Apikatla, Joshua Garito, Pratheka. Pradhan Nirvahinchi Anantaram, Vani Digital Communication, Karapatralanu, Vidala Cheyadam Jarigindi. Ee Karyakramamlo, Pastor Lizer Velpuri, Nagababu Vani Digital Communication, Yajamani, Tangirala Mohan Das, Gudivada, Geo Digital Communication, Yajamanyam, Adabala Apparao Shankar, Pandilla, Malli, Taditallu, Palgonadam Jarigindi. August 16వ తారీఖు నుండి స్కూల్స్ తెరిచేందుకు అన్ని విధాలుగా సిద్ధంగా ఉన్నామని ఇప్పటికే ఉపాధ్యాయులందరికీ వాక్సిన్ వేయడం జరిగిందని మున్సిపల్ కమిషనర్ సంపత్ కుమార్ తెలియజేశారు. స్థానిక మున్సిపల్ కార్యాలయం నందు మున్సిపల్ కమిషనర్ సంపత్ కుమార్ విలేకరుల సమావేశాన్ని ఏర్పాటు చేయడం జరిగింది. ఈ సందర్భంగా ఆయన మాట్లాడుతూ ఆగస్టు 16వ తారీఖు నుండి ఈ స్కూల్స్ ప్రారంభం కావాలని రాష్ట్ర ప్రభుత్వం ఇచ్చిన ఆదేశాల మేరకు అన్ని ఏర్పాట్లు పూర్తి చేయడం జరిగిందని ఆయన వెల్లడించారు. విద్యార్థులకు కరోనా సోకకుండా స్కూల్ నందు సానిటైజర్
ఏర్పాటు చేయడం జరిగిందని, అలాగే ప్రతి విద్యార్థి మాస్క్ వేసుకుని స్కూలుకు వచ్చేలా చూస్తామని ఆయన తెలిపారు. ఇప్పటికే స్కూల్ ఉపాధ్యాయులందరికీ వ్యాక్సినేషన్ వేయడం జరిగిందని, ఇంకా ఎవరైనా తీసుకుని వారు ఉంటే వారికి సైతం వ్యాక్సిన్ వేయడం జరుగుతుందని తెలిపారు. స్కూల్స్ తిరిగి ప్రారంభించడానికి ప్రభుత్వం నిర్ణయం తీసుకుంది. అప్పటికి ఈ కరోనా అనేది పూర్తిగా కట్టడవుతుందని భావిస్తున్నాము. అయినప్పటికీ ప్రస్తుతానికి కూడా కరోనా కంట్రోల్లోకి వచ్చింది. ఇదివరకు ఉన్నంత వరకు ఉధృతంగా లేదు. ఒకటి అరా కేసులు మాత్రమే నమోదవడం జరుగుతుంది. అది కూడా మనకు రాకుండా ఉండాలంటే మేము ప్రతిరోజు ఫీవర్ సర్వేకి టీంలు వస్తున్నాయి. ఎక్కడన్నా సింప్టమాటిక్ కేసులు మీ ఇంట్లో ఉన్నట్లయితే జ్వరం కానీ జలుబు కానీ దగ్గు కానీ ఒంటి నొప్పి కానీ ఆయాసం కానీ ఇటువంటి ఏది ఉండినా కానీ సంబంధిత వాలంటీర్కి కానీ ఏఎన్ఎం కానీ తెలియజేయాల్సిందిగా కోరుతున్నాము. ఎందుకంటే వెంటనే వాళ్ళకి టెస్టులు చేయడానికి అవకాశం ఉంది కాబట్టి ఈ కరోనాని సాధ్యమైనంత వరకు మనం కట్టడి చేసుకోవడానికి ఇది ఒక అవకాశము. దీంతోపాటుగా స్కూలు నెక్స్ట్ మంత్ నుంచి ప్రారంభమవుతుంది కాబట్టి స్కూల్ టీచర్లందరికీ వ్యాక్సినేషన్ ప్రక్రియ అనేది దాదాపుగా మన మున్సిపల్ స్కూల్స్ అన్నిటికీ పూర్తయింది. ఇంకా అప్పుడు ఏదైనా ఇబ్బంది ఉండి లేకపోతే మెడికల్ సలహా మేరకు ఆగిపోయిన వాళ్ళు ఉంటే వాళ్ళకు కూడా ఇప్పుడు వ్యాక్సినేషన్ వేస్తున్నాము. అంటే పిల్లలకి చెప్పేటప్పుడు వీళ్ళకి ఎటువంటి కరోనా లక్షణాలు లేకుండా వీళ్ళకి జాగ్రత్తగా ఉండటం కోసం టీచర్లందరికీ వేయటం జరిగింది. కాబట్టి వచ్చే నెల నుంచి ప్రారంభించేటప్పుడు పిల్లలు కూడా కొద్ది జాగ్రత్తతోటి క్లాసులకు అటెండ్ అవ్వాలి. మేము కూడా రెగ్యులర్గా వాచ్ చేస్తుంటాము, అన్ని జాగ్రత్తలు తీసుకుంటాం కాబట్టి ఈ పిల్లల తల్లిదండ్రులకి తెలియజేయడం జరుగుతుంది. శీతాకాల పార్లమెంటు సమావేశాలలో ఎస్సీ వర్గీకరణ బిల్లు ప్రవేశపెట్టాలని ఏపీ ఎంఆర్పీఎస్ ఆధ్వర్యంలో నిరసన తెలుపుతూ అనంతరం ఆర్డీఓకు వినతి పత్రం అందించడం జరిగింది. సంచార జాతకులు 5% రిజర్వేషన్లు కల్పించాలని ఎంఆర్పీఎస్ నాయకులు డిమాండ్ చేశారు. స్థానిక ఆర్డీఓ కార్యాలయం ఎదురుగా నేడు ఎంఆర్పీఎస్ ఆధ్వర్యంలో ఎస్సీ వర్గీకరణ బిల్లు పార్లమెంటు శీతాకాల సమావేశంలో ప్రవేశపెట్టాలని కోరుతూ నిరసన కార్యక్రమాన్ని తెలియజేశారు. అనంతరం మాదిగ రిజర్వేషన్ పోరాట సమితి ఆధ్వర్యంలో ఆర్డీఓ శ్రీను కుమార్ కు వినతి పత్రాన్ని అందించారు. ఈ సందర్భంగా మాదిగ రిజర్వేషన్ పోరాట సమితి సభ్యులు కంజర్ల సుధాకర్ మాదిగ తదితరులు మాట్లాడుతూ దండు వీరయ్య మాదిగ ఆధ్వర్యంలో మాదిగ రిజర్వేషన్ పోరాట సమితి ఎస్సీ వర్గీకరణ బిల్లుపై పోరాటాలు నిర్వహిస్తూ జిల్లా కలెక్టర్ కార్యాలయం వద్ద, ఆర్డీఓ కార్యాలయం వద్ద మరియు తహసీల్దార్ కార్యాలయం వద్ద నిరసన తెలుపుతూ అధికారులకు వినతి పత్రం అందజేయడం జరుగుతుందని వారు తెలియజేశారు. సంచార జాతకులకు 5% రిజర్వేషన్లు కల్పించి వారికి ఆధార్ కార్డులు రేషన్ కార్డులు అందించాలని కోరారు. అలాంటి వారిని గుర్తించి ప్రభుత్వం వారికి పక్క ఇల్లు నిర్మించి ఇవ్వాలని, వారికి ప్రభుత్వం నుంచి సంక్షేమ పథకాలు అందేలా చూడాలని వారు డిమాండ్ చేశారు. ఈ కార్యక్రమంలో సల్మాన్ మాదిగ ఈటూరి గజేంద్రుడు పసలాది శేఖర్ మాదిగ తదితరులు పాల్గొనడం జరిగింది. ఈ శీతాకాల పార్లమెంటు సమావేశాల్లో ఎస్సీ వర్గీకరణ మరి ఉషా మెహ్రా కమిషన్ ఆధారంగా ఈ పార్లమెంటులో బిల్లు పెట్టాలని, అలాగే సంచార జాతులు 5% వాళ్ళకి ఇవ్వాలని, మరి రాళ్ళు రప్పలు పెయింటర్లకి ఇట్లా కొంతమందికి మరి కార్డులు కూడా లేవు, మరి ఆధార్ కార్డులు కూడా లేవు, వాళ్ళందరికీ సంచార జాతులందరికీ మరి ఆధార్ కార్డు ఇచ్చి ఓటు కూడా కల్పించి వాళ్ళకి మరి అన్ని హక్కులు కల్పించాలని మా రాష్ట్ర అధ్యక్షులు దండు వేరే గారు మరి పిలుపు మేరకు రాష్ట్ర అన్ని ఆర్డీఓఫీసుల ముందు, కలెక్టర్ ఆఫీసుల ముందు, తహసీల్దార్ కార్యాలయాల ముందు మనం 2వ తారీఖున కలెక్టర్ ఆఫీసులో ఇచ్చాం. మరి ఇవాళ 16 ఆర్డీఓఫీసులో ఇస్తున్నాం, 19 ఎంఆర్ఓ ఆఫీసులో. ఇవన్నీ జాతుల మీద మరి మా రాష్ట్ర నాయకులు పిలుపునిచ్చారు. దాని మీద మరి ప్రభుత్వం రాష్ట్ర కేంద్ర ప్రభుత్వాలు దృష్టి పెట్టి మా అందరికీ వీరందరికీ కూడా న్యాయం చేయాలని పార్లమెంట్లో బిల్లు పెట్టాలని కోరుకుంటూ సెలవు తీసుకు. ఏదైతే గత యూపీఏ ప్రభుత్వం ఎస్సీ రిజర్వేషన్ మీద వర్గీకరణ మీద ఉషా మెహ్రా కమిషన్ వేసిందో ఆ ఉషా మెహ్రా కమిషన్ ఆధారంగా ఎస్సీ వర్గీకరణ ఈ వర్షాకాల పార్లమెంటు సమావేశాల్లో బిల్లు పెట్టాలని ఏపీ ఎంఆర్పీఎస్ తరఫున డిమాండ్ చేస్తున్నాం. అంతేకాకుండా ఎస్సీలో ఉన్నటువంటి 59 ఉపకులాల్లో సంచార జాతులకు 5% రిజర్వేషన్ కల్పించాలని, అలాగే ఈ ప్రతిఫలాలన్నీ కూడా మాలా మాదిగలే పొందుతున్నారు, మరి సంచార జాతులకు కూడా ఈ ప్రతిఫలాలు అందాలని రాష్ట్ర నాయకులు దండువీరయ్య గారి నాయకత్వంలో రెవెన్యూ డివిజన్ అధికారికి ఈ రోజున వినతి పత్రం ఇవ్వడం జరుగుతుంది.
అలాగే వైఎస్ జగన్మోహన్ రెడ్డి గారు కూడా కేంద్రం మీద ఒత్తిడి తీసుకొచ్చి ఎస్సీ వర్గీకరణ బిల్లు ప్రవేశపెట్టాలని తెలియజేసుకుంటూ సెలవు తీసుకుంటూ జేటీవీ న్యూస్లో షార్ట్ బ్రేక్ తీసుకుందాం. వెల్కమ్ బ్యాక్ టు జేటీవీ న్యూస్. మాస్కు లేకుండా తిరుగుతున్న వారికి 100 రూపాయలు జరిమానా విధించడం జరుగుతుందని, కరోనా నియంత్రణకి ప్రజలు అందరూ సహకరించాలని టూ టౌన్స్ ఏ దుర్గారావు వెల్లడించారు. రాత్రి 10 గంటల తరువాత ఎవరైనా రోడ్లపై తిరిగితే వాహనాలు సీజ్ చేస్తామని హెచ్చరించారు. స్థానిక టూ టౌన్ పోలీస్ స్టేషన్ నందు దుర్గారావు విలేకరుల సమావేశం నిర్వహించడం జరిగింది. ఈ సందర్భంగా ఆయన మాట్లాడుతూ, కరోనా నియంత్రణలో భాగంగా గౌరవ కలెక్టర్ వారి ఉత్తర్వుల మేరకు మాస్కు లేకుండా బయటకు వచ్చిన వారికి 100 రూపాయలు జరిమానా విధించడం జరుగుతుందని తెలియజేశారు. కర్ఫ్యూ సమయంలో రాత్రి వేళలో అనవసరంగా రోడ్ల మీద తిరుగుతున్న వాహనదారులపై కఠిన చర్యలు తీసుకుంటామని, అవసరమైతే వాహనాలు సీజ్ చేయడం జరుగుతుందని ఆయన హెచ్చరించారు. తాడువేవి రూపంలో మరోసారి ఈ కరోనా వ్యాపిస్తుందని హెచ్చరికలు రావడంతో ప్రజలందరూ జాగ్రత్త వహించాలని ఆయన సూచించారు. గుడివాడ పట్టణ ప్రజలందరూ కూడా ఒక మెసేజ్, ఈ కరోనా మహమ్మారి వెళ్ళిపోయిందని చాలామంది మాస్క్ తీసుకుని తిరుగుతున్నారు. గౌరవ ముఖ్యమంత్రి వర్యులు మొన్న కూడా ప్రెస్ మీట్ పెట్టి, మాస్క్ లేకపోతే 100 రూపీస్ ఫైన్ వేయండి, నో మాస్క్ నో ఎంట్రీ అనే ఒక స్లోగన్తో షాప్స్ అందరికి కూడా ఎన్ఫోర్స్మెంట్ భాగంగా షాపులు వాళ్ళు రూల్ వైలేట్ చేస్తే ఆ షాప్స్ కూడా 3-4 రోజులు శిక్ష కింద వేసి షాపులు క్లోజ్ చేయకుండా తగిన శిక్ష వేస్తామని చెప్పి కూడా ప్రకటించారు. దయచేసి షాపులు వాళ్ళందరికి కూడా రాత్రి 9 గంటలకు షాపులు బంద్ చేసుకోండి, మూసివేయండి, 10 గంటల్లో వెళ్ళ చేరుకోండి. నైట్ 10 to morning 6 వరకు ఇక కర్ఫ్యూ ఇంప్లిమెంటేషన్ అనేది స్ట్రిక్ట్గా చేస్తున్నాము. ఎన్ఫోర్స్మెంట్ భాగంగా 10 తర్వాత తిరిగే ప్రతి వాహనంపై ఫైన్ ఇంపోజ్ చేస్తాం. అదేవిధంగా ఈ వర్షాకాలంలో కూడా అందరూ కరోనా యొక్క ఈ మన జాగ్రత్తలు అనగా మాస్క్ కానీ శానిటైజర్ కానీ సామాజిక బాధ్యత ప్రకారంగా దూరం పాటిస్తూ, పని ఉంటే మాత్రం బయటికి రండి, పని లేకుండా బయటికి రావద్దు. ఈ యొక్క కరోనా ఏ విధంగా వ్యాప్తి చెందుతుందో మీకు అందరికీ ఇప్పటివరకు గమనించారు కాబట్టి, అన్నెసరీగా వచ్చి పిచ్చాపాటికి మాట్లాడుతూ షాపుల దగ్గర గుమ్ము కొడితే ఆ షాప్ మీద కూడా మేము చట్ట ప్రకారంగా చర్య తీసుకోబడుతుంది. వాళ్ళు కూడా షాపులు వాళ్ళకి ప్రజలందరికీ ముఖ్య గమనిక. కరోనా వల్ల కుటుంబాలు చిన్న భిన్నం అవుతున్నాయి, మీ ఆర్థిక వ్యవస్థ కూడా కుప్పగూలుతుంది కాబట్టి దయచేసి తగు జాగ్రత్త పాటించండి. పెరుగుతున్న పెట్రోల్ డీజిల్ ధరలు వ్యతిరేకిస్తూ ఆటో వర్కర్స్ యూనియన్ ఆధ్వర్యంలో సిపిఎం పార్టీ నిరసన కార్యక్రమాన్ని చేపట్టింది. పెరిగిన పెట్రోల్ ధరలు ఆటో రంగ కార్మికులు తీవ్ర అవస్థలు పడుతున్నారని సిపిఎం జిల్లా ప్రధాన కార్యదర్శి ఆర్సిపి రెడ్డి తెలియజేశారు. స్థానిక బస్టాండ్ సమీపంలో గుడివాడ ఆటో వర్కర్స్ యూనియన్ వెల్ఫేర్ అసోసియేషన్తో కలిసి సిపిఎం పార్టీ నాయకులు పెరుగుతున్న పెట్రోల్ ధరలు వ్యతిరేకంగా నిరసన కార్యక్రమాన్ని చేపట్టారు. ఈ సందర్భంగా సిపిఎం జిల్లా ప్రధాన కార్యదర్శి ఆర్సిపి రెడ్డి మాట్లాడుతూ, ఇతర రాష్ట్రాలతో పోలిస్తే మన రాష్ట్రంలో పెట్రోల్ డీజిల్ పై అధిక పనిభారం పడుతుందని, దాని ద్వారా పెట్రోల్ డీజిల్ ధరలు భారీగా పెరగడం జరిగిందని ఆయన తెలియజేశారు. రాష్ట్ర ప్రభుత్వాలు పెరుగుతున్న పెట్రోల్ డీజిల్ ధరలను అదుపు చేయకపోతే ఆటో రంగ కార్మికులు రోడ్డున పడే పరిస్థితి వస్తుందని ఆయన తెలిపారు. వెంటనే పెరుగుతున్న పెట్రోల్ ధరలను అదుపు చేయాలని ఆయన డిమాండ్ చేశారు. రాష్ట్రవ్యాప్తంగా ఆటో కార్మికులతో పాటు ఈరోజు ట్రాన్స్పోర్ట్ రంగం అంతా అతకుతలం అయిపోయింది. దీనికి ప్రధాన కారణం కేంద్ర రాష్ట్ర ప్రభుత్వాలు పెట్రోల్ డీజిల్ ధరలు విపరీతంగా పెంచడం రీత్యా ఈరోజు మొత్తం ట్రాన్స్పోర్ట్ రంగమే సంక్షోభంలో కూరుకుపోయిన పరిస్థితి ఏర్పడింది. మన రాష్ట్రంలో అయితే మిగిలిన రాష్ట్రాల కన్నా పెట్రోల్ డీజిల్ మీద మన రాష్ట్ర ప్రభుత్వం పన్ను కూడా ఎక్కువగా ఉండే పరిస్థితి ఉంది. రెండో పక్కన కరోనా వచ్చి లాక్డౌన్ ప్రకటించడం రీత్యా కూడా ఆటో కార్మికులు జీవన విధానమే అతాకుతలం అయిపోయి నానా ఇబ్బందులు పడే పరిస్థితి, కుటుంబాలను కూడా పోషించలేని పరిస్థితి ఏర్పడింది. ఇదే కాకుండా ఈ లాక్డౌన్ పెట్రోల్ డీజిల్ ధరలు పెరగడం దాని రీత్యా ఆటో కార్మికులు కిస్తీలకి అప్పులు తెచ్చుకుని ఆటోలు కొనుక్కుంటే ఆటోలకి అప్పులకి ఆ కిస్తీలు కట్టలేక నానా ఇబ్బందులు పడే పరిస్థితి ఈరోజు ఏర్పడింది. కాబట్టి కేంద్ర రాష్ట్ర ప్రభుత్వాలు ఈరోజు మేము అడిగేది ఏంటంటే, సంక్షేమ బోర్డుని అంటే ఒక డ్రైవర్లు సంక్షేమ బోర్డుని ఏర్పాటు చేస్తే ఆ బోర్డు ద్వారా ఆటో కార్మికుడు కానీ లారీ కార్మికుడు కానీ వెహికల్ కార్మికుడు డ్రైవర్ కానీ ప్రమాదాలకు గురి అయితే వాళ్ళకి బీమా సౌకర్యం రావటం, అట్లాగే ఆ కుటుంబాలను ఆదుకుంటాకి కొంత ప్రభుత్వం నుంచి ఆ బోర్డు నుంచి నిధులు వస్తాయి. ఇలా 1000 కోట్ల రూపాయలు ఖర్చు పెడతా ఉన్నాము. ఎందుకంటే ఇలా
పెట్రోల్ డీజిల్ మీద ట్యాక్సులు వేస్తున్నారు, వెహికల్స్ విడిభాగాల మీద పన్నులు వేస్తున్నారు. ఒక నిరుపేద ముస్లిం కుటుంబానికి చెందిన యువతి పెళ్లి ఖర్చులకు డబ్బులు లేక ఇబ్బంది పడుతున్న తరుణంలో మిషన్ తెలుసుకున్న ఆదరణ సేవా సంస్థ ఆ కుటుంబానికి ఆర్థిక సహాయం అందించడం జరిగింది. తన కూతురికి వివాహం చేసేందుకు ఆర్థిక ఇబ్బందులు ఎదుర్కొంటున్న ఒక ముస్లిం కుటుంబాన్ని ఆదరణ సేవా సంస్థ ఆదుకోవడం జరిగింది. ఆ యువతి పెళ్లి ఖర్చులకు గాను సేవా సంస్థ ఆర్థికంగా కొంత డబ్బులు ఆ కుటుంబానికి అందించడం జరిగింది. మహిళలుగా తమందరం ఒక గ్రూప్ ఏర్పాటు చేసి ఆర్థికంగా ఇబ్బందులు పడుతున్న మహిళలకు మరియు గుడివాడ పట్టణంలో అన్నదాన కార్యక్రమాలు మరియు పలు సేవా కార్యక్రమాలు నిర్వహించడం జరుగుతుందని ఆ సేవా సమితి సభ్యులు తెలియజేశారు. ఈ కార్యక్రమానికి జనసేన ఆర్కే విచ్చేసి తరవంతు సహాయాన్ని అందించడం జరిగిందని ఈ కార్యక్రమంలో ఆదరణ సేవా సంస్థ సెక్రటరీ లలిత అమరావతి, చెన్నారావు నాగమణి, రాజశ్రీ, సురేష్ తదితరులు పాల్గొనడం జరిగింది. నా పేరు లలిత. ఆదరణ సేవా సంస్థని న్యూగా పెట్టాము. పెట్టినాక ఆడవాళ్ళు మాత్రమే పెట్టారు, వీళ్ళు ఏం చేయగలరా అనుకున్న వాళ్ళందరికీ ఎంతోమంది మంచి మంచి మిత్రులు కలిశారు మాతో. మరి చిన్నారావు గారేంటి, ఇలాంటి వాళ్ళు ఎంతోమంది వ్యక్తులు కలిసి, ఆర్కే గారు లాంటి వాళ్ళు కలిసి ఇలాంటి కార్యక్రమాలు ముందుకు నడిపిస్తున్నారు. అలాగే ముస్లిం సోదరి పెళ్ళికి కావాల్సిన ధనం ఇచ్చి సహకరించిన గ్రూప్ సభ్యులందరికీ ప్రతి ఒక్కరు పేరు పేరున ధన్యవాదాలండి. నమస్కారం అండి. ఆదరణ సేవా సంస్థ నుంచి గుడివాడలో మరి ముస్లిం సోదరి జైనా గారికి వాళ్ళ పాప పెళ్లి సహాయంగా నన్ను వచ్చి అడగటం జరిగింది. కొంచెం డబ్బులు ఇబ్బందిగా ఉందమ్మా మ్యారేజ్కి అనడంతో మా ఆదరణ మిత్రులతో నేను సంప్రదించి కొంత అమౌంట్ వాళ్ళకి అందజేయటం జరుగుతుంది. ఈ రోజున మా ఆదరణ మిత్రులందరికీ, సహకరించిన మిత్రులందరికీ మా ధన్యవాదములు. ఇలాంటి సేవా కార్యక్రమాలు ఆదరణ సేవా సంస్థ నుంచి మేము 1 మంత్కు సేవా కార్యక్రమం చేస్తున్నామండి. మొత్తం అందరం కలిసి అంటే ఏపీ తెలంగాణ అనే కాకుండా ఇతర రాష్ట్రాల్లో కూడా ఉన్నారు మా మిత్ర బృందం. అందరం కలిసి మేము ఏదో ఒక సేవా కార్యక్రమం 1 మంత్ చేయడం జరుగుతుంది. అలాగే ముస్లిం సోదరి బిడ్డకి పెళ్లి సహాయంగా మేము పళ్ళు, గాజులు, పూలు, చీర, డబ్బులు అందించడం జరిగింది. ఈ రోజున ఇలాంటి సహకారాలు మేము ఎన్నో చేయాలని మా మిత్ర బృందం మొత్తం కూడా. సేవా సంస్థ కుల మత భేదాలు లేకుండా ఒక ముస్లిం మైనారిటీకి చెందిన ఒక పేద మహిళ మ్యారేజ్కి, వివాహం చేయడానికి చాలా ఇబ్బంది పడుతుంటే మన ఆదరణ సేవా సంస్థ టీం మెంబర్ అయిన గోపిక గారికి తెలపడంతో ఆయన వెంటనే స్పందించి మన గ్రూపులో, ఎందుకంటే ఈ ఆదరణ సేవా సంస్థ స్టార్ట్ చేసిందే ఏదో విధంగా 10 మందికి సహాయం చేయాలనే కాన్సెప్ట్తో ఈ ఆడవాళ్ళందరూ ఒక గ్రూప్గా క్రియేట్ చేసి దీంట్లో మా వాళ్ళందరినీ మగవాళ్ళని కూడా గ్రూప్గా యాక్టివేట్ చేసి మీ అందరం కలిసి ఈ ఆదరణ సేవా సంస్థగా మంచి ఫాలోఅప్ చేస్తామండి. ముందుగా ఈ ఆదరణ సేవస్థ అడ్మిన్ కానీ, ప్రెసిడెంట్, సెక్రటరీ, మిగతా మీ టీం సభ్యులందరూ హృదయపూర్వక నమస్కారాలండి. ఈ రోజులో మన కుటుంబంలోనే ఎవరికైనా కష్టం వస్తుంటే మనకెందుకునే తప్పుకుని వెళ్ళిపోయే రోజులు, కానీ ఎవరు ముక్కు మొహం తెలియని అమ్మాయి వచ్చి అయ్యా నాకు ఇది కావాలి అంటే ఆ గోపికమ్మ గారు ఈ రోజులు ఆ గ్రూప్లో పెట్టి అలాగే వాళ్ళు బాధ వివరించగా వెంటనే గోపిక గారు మా అందరికి చెప్పి వాళ్ళకి ఏదో విధంగా చేద్దామంటే మేమేదో అందరూ ఈ గ్రూప్లో ఉన్న వాళ్ళు బాగా లక్షాధిక అందరూ కోటేశ్వరం ఏం కాదండి, మాకున్న దాంట్లో ఏదో విధంగా అందరూ సాయం చేసి ఆ మహాతల్లికి ఈరోజు ఒక చీర, ఒక జాకెట్ మొక్క, ఏదో హిందూ సాంప్రదాయ ప్రకారం మాకున్న దాంట్లో ఆ అమ్మాయికి ఈ విధంగా వాళ్ళకి డబ్బులు సమకూర్చడం జరిగిందండి. వీళ్ళందరికీ మా టీం సభ్యులకు ఎవరెవరో ఇచ్చారో పేరు పేరున వాళ్ళకి హృదయపూర్వక నమస్కారాలు. ఎందుకంటే ఈ ఆదరణ సేవా సంస్థ అంటే ఒక నమ్మకం అండి. ఎవరో ముక్కు మొహం తెలియని పోస్ట్ పెట్టడం కానీ వెంటనే కరెక్ట్ అయ్యి ఇంతమంది డబ్బులు వేశారంటే అది కేవలం ఆదరణ సేవస్థ మీద ఉన్న నమ్మకం. ఆ నమ్మకంతోనే మా టీం అందరూ ముందుకు వెళ్తున్నారు. సో వీళ్ళందరికీ పేరు పేరున ధన్యవాదాలు తెలుపుకున్నాను. ఇక్కడ విచ్చేసిన మన ఆదరణ సేవా సంస్థ గోపిక గారు కానీ, నాగమణి గారు కానీ, అలాగే లలిత గారు కానీ, అలా అమరావతి గారు కానీ, రాజేశ్వరి గారు గారు కానీ, మళ్ళీ చిన్నారావు గారు గారు కానీ, సురేష్ గారు కానీ, ఇంత ఇదిగా ఇన్ని పనులు ఆపుకొని వీళ్ళకి ఏదో విధంగా సాయం చేయడానికి వచ్చిన వాళ్ళందరికీ పేరు పేరున ధన్యవాదాలు తెలుపుకున్నాను. ఇంకా ఇలాంటి మంచి కార్యక్రమాలు ఎన్నో చేయాలని మనస్ఫూర్తి కోరుకుంటున్నాం. వార్తలు ముగించే ముందు హెడ్లైన్స్ మరొకసారి చూద్దాం. మాస్కులు లేకుండా బయట తిరుగుతున్న వారిపై కఠిన చర్యలు తీసుకుంటామని హెచ్చరించిన ఆర్డీఓ శ్రీనుకుమార్. కరోనా నియంత్రణకు ప్రజలందరూ సహకరించాలంటూ విజ్ఞప్తి. వచ్చే నెల 16 తారీఖు నుంచి మున్సిపల్ స్కూళ్లు తెరిచేందుకు అన్ని ఏర్పాట్లు సిద్ధం చేస్తామన్న మున్సిపల్ కమిషనర్ సంపత్ కుమార్. ఇప్పటికే ఉపాధ్యాయులు అందరూ వ్యాక్సినేషన్ వేయడం జరిగిందంటూ వెల్లడి.
అనవసరంగా రాత్రి వేళల్లో 10 గంటలు దాటిన తర్వాత బయటకు తిరుగుతున్న వాహనదారులపై కఠిన చర్యలు తీసుకుంటూ వాహనాలు సీజ్ చేయడం జరుగుతుందని హెచ్చరించారు టౌన్ సిఐ దుర్గారావు. మాస్క్లు లేకుండా రోడ్ల మీదకు వస్తే జరిమానా తప్పదంటూ హెచ్చరించారు. ఈ వార్తలు ఇంతటితో సమాప్తం. తిరిగి ప్రసారమయ్యే జేటీవీ న్యూస్ గుడివాడలో మళ్ళీ కలుసుకుందాం. అంతవరకు సెలవు. నమస్తే.